वगैरह क्लास। 2026 ވޭ ހެނިހިރު ދުވަހާ އުގޭ ދުވަހަކީ. އައްސަލާމް ޢަލައިކުމް. ސުކުންގެ 10 ސުވާލު، ކެނޑިޑޭޓުންގެ އެޑިޝަން މި ޕްރޮގްރާމްގައި މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ދިޔާނާ. ތިޔައީ ކާކުކަން ބެލުންތެރިންނަށް ކުރުކޮށް ކިޔާދީބަ. މާކީ ފުވައްމުލަކު މާލެގަން ގަލްގޭ އަޙްމަދު ލަތީފާ ގާފްދާލް ހަވަރު ތެނަދޫ ޕޭލް އާމިނަތު ޙަސަންގެ ދޭށި އަންހެންދާރި މި މަރިޔަމް ދިޔާނާ. ޕާސަނަލް ލައިފްގައި ތިޔައީ ކޮންކަހަލަ މީހެއް؟ މަ ބެނަންނޭނީ މާކީ އެންމެންނާސް ގުޅޭ ވަރަށް ހިތްހެޔޮ ސަކަ މިޒާޖަކީ މީހަކު މާވެ. މި މަށަށް އެއްވެސް މީހަކު ރީޑި އަރާގެން މިހެން ބަހަންނިކޭ އެހެން ނިހިށެވިއޭ. އެހެންމަ މާކީ މަދަކުނާ ގޮތޭ މާކީ އަސްލު ހަގީގަތަސް ވަރަށް ހައިކާ މީހުންނާ ގުޅޭ ސަކަ މިޒާޖަކީ މީހެއް. ތިންވަނަ ސުވާލު، މިހާތަނަށް ދިމާވި އެންމެ އުފާވި ދުވަހަކީ ކޮބާ؟ އެންމެ އުފާވި ދުވަހަކީ އަސްލު ހަގީގަތީ މި މާކިޔަސް އެކަލަ ސިޔާސީ ގޮތެއް ނުކުމެފޭހިށި މީހަކުކަށް ސިޔާސީ މަގާމަށް ފުރަން މަށަށް ފުރުސަތު ލިބުމަކީ އެ ހަމަ މަށަށް އަސްލު ލިބުން ވަރަށް ބޮޑު މި އުފަލެއްގެ ގޮތޭ މަ ދެކިގެން މި ފަހާ އަހަރު ދުވަހަށް ސިޔާސީ މަގާމަށް މަ ފުރަމުން މިގެ. އެހެން އެ ހަމަ މަށަށް މި މަގޭ ހަޔާތި ވަރަށް އުފާވި ދުވަހެއް އެ ފުރުސަތު މަށަށް ލިބުން ދުވަހަކީ. ހަތަރުވަނަ ސުވާލު، ސިޔާސީ ދާއިރާއިން ނިކުތީ ކިހާ ހިސާބަކުން އަދި ކީއްވެ؟ މި އަސްލު މި ވަރަށް މުހިއްމު ސުވާލެއް. މި މަ ސިޔާސީ ދާއިރާށަށް ނުކުންނަ އެންމެ ފެރެތާށަށް ޖެހޫނީ އަފުންގެ ބައްޕާކީ މި މަ ކުދުވޭލޭ ކަލަކަށް ދެނަސް އެކަ ވަރަށް މިހެން އިޖްތިމާޢީ ކަންތައްތަކެއް ވަރަށް ވޭންނާ އަވަށިގެ ކަންތައްތަކެއް އިސްވެ މަސައްކަތް ކެރާ މީހެއް. ދެން ކުދުވޭލެޔަސް މަށަށް އިވޭ ބައްޕާ އެކަލެ ރައީސް މައުމޫނުގެ ދައުރެއްސުރެ ރައީސް މައުމޫނު ޝަ ބައްޕާ އަބަދަސް ވަރަށް ތާއީދު ކޮށް ދެން އެގޮތެއް މި ރައީސް މައުމޫނުގެ ވެރިކަމެއް މި ތަނަށް މި ނިޒާމީ ވޯޓެއް މި ދިވެހިރާއްޖެ ހިނގަން ބޭނުންވެނީ ރިޔާސީ ނިޒާމަށްތޯ އަދި ބަރުލަމާނީ ނިޒާމަށްތޯ ބަލަން ނެގި ވޯޓް އެއީ 2008 ވަނަ އަހަރި. އެ ވޯޓް ނަގަން އެ އެންމެ ފެރެތަމާށަ މަގޭ ސިޔާސީ ހަޔާ ފެށިންގެ އެ ހިސާބެއް. އޭގެ ފަހެން ހަމަ މެދެނި ކެނޑި އަދިވެސް އަދިވެސް މިހައިތަނަށް ހަސް މިއެނީ ކުރިހާ އިރާދަކުރެވިފަ. ފަސްވަނަ ސުވާލު، ފަހުން ޕާޓީ ބަދަލުކޮށްފާނަންތަ؟ ޕާޓީ ބަދަލުކުރުމާ ދޭތެރޭ ދެކެނީ ކިހިނެއް؟ މި ސުވާލީ ޖަވާބު ހަމަ ބެނެންނޭނީ ޕީއެންސީ ޓިކެޓަށް މަ ނުކުމެފޭ މިހީށީ ޕީއެންސީ ހާ ވަފާތެރި މެމްބަރަކުގެ ގޮތޭ. އެހެންވީމާ މަގޭ އެއްވެސް ވަރަކަށް ޕާޓީ ބަދަލުކުރުމުގެ ވިސްނުމެއް ނެތް. ދެން މިއޮތީ ޕާޓީ ބަދަލުކުރުމާ ދޭތެރޭ ދެކެނީ ކިހިނެއް؟ މިއަސް އަސްލު ހަގީގަތީ ޕާޓީ ބަދަލުކުރުމަކީ މަގޭ ނަޒަރީ ކޯގެން ކެރަންނަ ޖެހޭ ކަމެއް ނޫން. ކޮންމެ ގޮތެއް ވިޔަސް އެމީހާ ހުވާފައި މިއޮންނައި ޕާޓީއަކުން ޓިކެޓު ދެރަގެން އެމީހާ ގެއަޑާ ކުރިމަތި މިލިޔަނީ ލާގެން ޕާޓީއެއް ރައްޔިތުން ނުންވީ އެމީހާރަ ތާއީދު ކެރާ މީހުން އެމީހާރަ ވޯޓު ދެރެފައި މިއިންނައި ޕާޓީއެއްޓަކައި އަސްލު ހަގީގަތީ ގިނަ ވޯޓު ދެރެފައި މިއިންނަ. އެމަ އެހެން ބަލާކަށް ޕާޓީ ބަދަލުކުރުމަކީ މަގޭ ނަޒަރީ ރަނގަޅަ ކަމެއް ނޫން. ހަވަނަ ސުވާލު، ތިޔައީ ސަރުކާރުގެ ކެންޑިޑޭޓެއް، ކީއްވެ ސަރުކާރުގެ ކެންޑިޑޭޓުން ހޮވަންވީ؟ މި ސަރުކާރުގެ ކެންޑިޑޭޓުން ހޮވަން ޖެހޭ އެންމެ ބޮޑު ސަބަބަކީ، ސިޓީ ކައުންސިލަކަށް ވިޔަސް އަދި ރަށި ކައުންސިލަކަށް ވިޔަސް، އަންހެނުންގެ ތަރައްގީއާ މަސައްކަތް ކެރާ ކޮމިޓީއަކަށް ވިޔަސް، މަ ދަކޮނާ ގޮތެއް އެވަގުތަކީ އޮތް ސަރުކާރަކީ ކެންޑިޑޭޓުން ނުންވި ސަރުކާރުގެ ކައުންސިލެއް އެތަންކި އޮވެގެން މަގަބޫލު ކެރާ ގޮތެއް ރަށަށް އެންމެ ފާއިދާ ހިށި ރަނގަޅަށް ކަންތައްތަކަށް ރަށަށް ކޯދިނެއްނޭނި. އަފުންނަށް ވަރަށް ރަނގަޅާށަ މިހިދެ ފެނީގެން ތިޔައި އަފުންގެ މި ސަރުކާރާ އިދިކަޑަ ކައުންސިލަށް އޮތުންމަ އަފުންނަށް މިހިދެ ކަންތައްތައް ވެމުން އެ އެހެންވީމަ މި މަ ބެނަންނޭނީ ސަރުކާރުގެ ކެންޑިޑޭޓުން ހުވާގެނައި އަފުންނަށް މި ރަށަށް މި ފާއިދާ ހިށި ކަންތައްތަކަށް ކެރަން މަގު ފަހިވެގެން އެންނޭނި. ހައްވަނަ ސުވާލު، އަސްލު ކިހިނެއްވެގެންތަ އިންތިހާބުގަ ވާދަކުރަން ނިންމީ؟ އަސްލު ހަގީގަތީ ހަމަ މިކަމާ ހީށި ޝައުގެއްގެ ބޮޑުކަމެއް. މި އެންމެ ފެރެތަމާށާސް ޝައުގުވެރިކަން އުފެދޭ ހަމަ މިކަހަލަ ދާއިރާތަކެއް މި މަސައްކަތް ކަރަން. މާކީ ގާތްގަނޑަކަށް 1997 ވަނަ އަހަރެން ފެށީގެން މެދެނިކެނޑި މި ގޮހޮ މާލިގަމ އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކެރާ ކޮމިޓީއަށް މަސައްކަތް ކޯފެ ތިން އަހަރި މެދަކަނޑުމަކަށް ފަހި އެނައްކަލަހަސް މިފަހަ އަހަރު ހަމަ މަސައްކަތް މިކެރޭ އެނައްކަލަހަސް އަންހެނުން ކޮމިޓީ. އެހެމަ މާ އަސްލު ހަގީގަތީ މާކީ އެކަ އިޖްތިމާޢީ ގޮތެއް އަވަށަށް ނުންވި ރަށަށް ކަންތައްތަކަށް ކޯ ދިނުމުގެ އެކަލަ ވިސްނުންމާ އެ ހިތްވަރު ހިށި މީހަކު ށަވީމާ މަ ބޭނުންވެނީ މިކަހަލަ ދާއިރާތަކެއް ނުކުމެގެން އަފުންގެ ރަށަށް ނުންވި އަފުންގެ އަވަށަށް ޚިދުމަތްތަކަށް ކޯލަން. އެ މަގުސަދި މަ މިކަލަސް މި އިންތިހާބީ ކައުންސިލަށް ކުރިމަތިލާން ކައުންސިލަށް ނުކުމެފައި މި ހިށި. ކީއްވެ ތިޔަ ކެންޑިޑޭޓަށް ރައްޔިތުން ވޯޓް ދޭންވީ؟ މާކީ މާލެގަމި އިޖްތިމާޢީ ގޮތެއް އަދި ކުޅިވަރަށް ކޭޅިޔަސް އެކަމެކި އެންމަ އިސްވެ ނުންވި އެންމަ ކުރިޔާލާ ނުކުމެ މި ކަންތައްތައް ވޭނާ މީހަކު ރަވެފެ. މާލެގަމި ރައްޔިތުން ކޮންމެ ކަމެކި ގޮވާލިޔަސް އެންމަ ކުރިޔަށް ނުކުމެ އެކަމަކާ މަސައްކަތްކޮށް އެކަމި ރައްޔިތުންނާ އެއްކޮށް މަސައްކަތް ކަރަން އެންމަ ކަވެރިޔަން އަބަދަސް ވޭނާ މީހަކު ރަވެންނައިދި މަށަށް މާލެގަމި ރައްޔިތުން ވޯޓު ދެންނަވެ. ނުވަވަނަ ސުވާލު. ހޮވިއްޖިއްޔާ މިހާރު ކަންކުރާ ގޮތާ ތަފާތުކޮށް ކުރާނީ ކޮން ކަމެއް؟ އިރާދަކުރެއްވިޔާ މަ މި ކައުންސިލެއް މި ގޭނޑާ ހުއިގެ ފަހެނާ އަފުންގެ އަވަށަށް މަގޭ ފަރާތެއް ކޯދިނެންނަ ތިބި ހުށިހައި ކަމަށް ކެރަންނަ އަވަ މަސައްކަތް ކޯދެންނެ. މިސާލަކަށް މިހިދަ މާލެގަމަކީ އެއްވިޔަސް ވަރަކަށް މި ކެޅެނާހެން ކުޅިވަރަށް ކެޅެނާހެން ބިންކެޑަ ނުންވި ތަނަށް އޮތްތަނެއްނު. އެތަން ތަން ހުވާދެރެ އެތަނެއް ކުޅިވަރު ކެޅެނާހެން ވަސީލަތްތައް ހުވާދެންނަ މަގުފަހިކޯދޭ އަދި އެކަމާ ބާރެޑާދެން އަދި ހަމަ އެއާ އެއްކޮށް މިހިދަ މާލެގަމި އާބާދީއެނީ ހަމަ އެއްދުވަހެއް އެނައްދުވަހަށް ދަށަށް. މީ ހަމަ އަސްލު ހަގީގަތިޔަސް އަފުން ވަރަށް ހިތާމަ ކެރާ ކަމެއް. އިރާދަކުރެއްވިޔާ މަ މި ކައުންސިލް ގޭނޑަހަ ހުއިގެ ފަހެނާ އަވަ މާލެގަމި އާބާދީ އިތިރުވެންނަ އޮތީ ކޮން ގޮތަށްތޯ ބަލާ، އާބާދީ އިތިރުވެންނަ އޮއް ގޮތްތަކަށް ހުވާ އެގޮތްތަކަށް އެގޮތްތަކަށް އެކަލެ ހައްލައު ހުވާދެންނަ ރައްޔިތުންނަށް ހައްލައު ހުވާދެންނަ މަސައްކަތް ކޯދެންނެ. އެއީ ހަމަ ޔަގީން ހާސް އިރާދަކުރެއްވިޔާ މަ މި ގޭނޑަހަ ހުއިގެ ފަހެނާ މަ ކެރަންނެ ކަން. 10 ވަނަ ސުވާލު. ކޮބާ ދާއިރާގެ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ؟ މަ މާލެގަމި ރައްޔިތުންނަށް ދެންނަ ބޭނުންވޭ މެސެޖަކީ، ތިބޭފުޅުން މަށަށް އިތުބާރު ކުރައްވަންނަކީ އިރާދަކުރެވިފައިނާ މަ މި ގޭނޑަހަ ހުއިގެ ފަހެނާ ރައްޔިތުންނަށް ފާއިދާ ހިށި މަސައްކަތްތަކަށް ކައުންސިލޭ ތެރެ މަ ކޯދެންނާވެ. ރައްޔިތުން މިހިދެ މާލެގަމި ރައްޔިތުންގެ އާބާދީ ދަށަހާ އެއުމަކީ އެއީ އަފުން ހިތާމަ ކެރާ ކަމަކަށް. އެހެންވީމަ މިކަމާ ހައްލު ހުވާދެންނަ މަށަށް އިތުބާރު ކޯފޭ ތިބޭފުޅުން އޭޕްރީލް 4 ވަނަ ދުވަހި ނުކުމެ މަށަށް ވޯޓު އެޅާދެންނަކޭ. ޝުކުރިއްޔާ.